محمد خاتم الأنبياء وإمام المرسلين، والصلاة والسلام على خاتم الأنبياء والمرسلين. އަދި ބައްދަލުވާން އެންމެ ޢިއްޒަތްތެރި ބޭފުޅުން، السلام عليكم ورحمة الله وبركاته. އަދި ފުރަތަމަ أحكام المتعلقة باللهو في الأعراس. އެ ދެމީހުން ކައިވެނި ކުރުމުގެ ޙަފްލާގަ ގުޅޭ ބައެއް ކަންތައްތައް. ފުރަތަމަ މި އިންނަނީ މިއުޒިކްގެ ސާމާނު ބޭނުން ކުރުން. މިހާރު ޙަފްލާގަ ކައިވެނި ދެމީހުން ކޮށްގެން އެ އުފަލުގަ މި ބޭއްވެނީ ޙަފްލާއެއް. އެހެން ސުވާލަކީ، ޙަފްލާގަ މިއުޒިކްގެ ސާމާނު ބޭނުން ކުރުން ކިހިނެއްހޭ؟ ކިހިނެއް ވާނެ؟ އާދެ، ހުއްދައެއް ނޫނޭ. އެފަދައިން ހަތަރު މަޒްހަބުގެ ޢިލްމުވެރިން ބަޔާން ކުރައްވާ. މިސާލަކަށް، އެފަދަ ސާމާނު ތެރޭގަ އަޅުގަނޑުމެން އެނގޭނެ ޑްރަމް ސެޓު ޖެހުން މި ޒަމާނު މަނާ. ނުވަތަ ގިޓާ ކުޅުން، ދުންމާރި މި ހުންނަ ގޮތަށް މި ހުންނަ އެއްޗިސް ފުމެހެދުން، އެއީ އިސްލާމް ދީން، ހަތަރު މަޒްހަބު ބަޔާންކުރަން ހުއްދަ ކަމެއް ނޫނޭ. ދެން އެއިން އިސްތިސްނާ ކުރައްވަނީ ހަމައެކަނި އެއްފަޅީގަ ހަންއެޅި ތާރައެއް. އެއީވެސް ބޭނުން ކުރާނީ އަސްލު ކޮންބައެއް؟ އަންހެނުންނޭ. އަންހެނުންނޭ ބޭނުން ކުރާނީ. ފިރިހެނުންނެއް ނޫނޭ. ހަމައެގޮތަށް އަޅުގަނޑުމެން ޢީދު ދުވަސްތަކުގައި އަންހެނުން އެއްފަޅީގަ ހަންއެޅި ތާރަ ބޭނުން ކުރެވިދާނެ. ދެން ހަގީގަތު އަޅުގަނޑު ކޮންމެސް ވަރަކަށް މި މައުޟޫޢަށް ބަލާލެވިފަ ވާތީ، މިއާ ބެހޭގޮތުން ކޮންމެސް ވަރަކަށް ކިޔާލަދޭނަން. އިސްލާމީ ޝަރީޢަތުގަ މިއުޒިކްގެ ސާމާނު އަޑުއެހުން އެއީ ކިހިނެއް އޮންނަ ކަމެއްތޯއޭ؟ އަޅުގަނޑު ބަލާލާނީ ޤުރުއާނާ ޙަދީޘްފުޅުން އަދި ބައެއް ބޭފުޅުންގެ ޢިލްމުވެރިންގެ ބަސްފުޅުތައް. އެގޮތުން ފުރަތަމަ އާޔަތެއް ގޮތުގަ މި އަންނަނީ މަޝްހޫރު ލުޤްމާން ސޫރަތުގެ ހަވަނަ އާޔަތް. ومن الناس من يشتري لهو الحديث. ބައެއް މީހުން މީސްތަކުންގެ ތެރެއިން ވޭ ބަޔަކު لهو الحديث ގަނެވިއްކާ ބަޔެކޭ. އާދެ، އެމީހުން ليضل عن سبيل الله بغير علم. އޭގެ ސަބަބުން މީހުން ﷲގެ މަގުން އެމީހުން އެއްކިބާވެގެންދޭ. އެ لهو الحديث ބޭނުން ކުރީމަ ކިހިނެއް އޭގެ ސަބަބުން ﷲ ހަނދުމަ ކުރުމުންނާ މިކަމުން އެއީ މީހުންތައް އެއްކިބާވެގެންދާ ސަބަބެކޭ. ويتخذها هزوا أولئك لهم عذاب مهين. އެމީހުންނަށް ގަދަފަދަ ޢަޒާބު އެބަ ހުރިކަމަށް މި ބަޔާންކުރަނީ. އަދި އިބްނި ޢައްބާސް ރަޟިޔަﷲ ޢަންހު ބަޔާންކުރެއްވި، މި އާޔަތް ބާވާލެއްވުނީ في الغناء وأشباهه، ލަވަތަކާ އެފަދަ ކަންކަމާ ބެހޭގޮތުން. ބުޚާރީ އަދަބުލް މުފްރަދުގަ އަދި އިބްނި ޖަރީރު ޠަބަރީ ތަފްސީރުގަ ބަޔާން ކުރައްވާފައި. އާދެ، މި އާޔަތާ ބެހޭގޮތުން ޢަބްދުﷲ ބުނު މަސްޢޫދު ރަޟިޔަﷲ ޢަންހާ ސުވާލު ކުރެވުނެ. މިތާނގަވާ لهو الحديث ގެ މުރާދަކީ ކޮބާތޯއޭ؟ ބަޔާންކުރެ، هو الغناء والذي لا إله إلا هو. އެއީ ލަވަތަކޭ، ފާޙިޝް، އޭގަ މިއުޒިކް ހިމެނޭ ފާޙިޝް ލަވަތަކޭ. ﷲ ގަންދީ ވިދާޅުވަނީ. އެހެންވީމަ މިތާނގަ މިއިންނަނީ އެމީހުންނަށް ގަދަފަދަ ޢަޒާބު. އެހެންވީމަ މި ތަފްސީރު ކުރައްވާ ގޮތް އެކި އެކި ނަބީ ޢަލައިހިއްޞަލާތު ވައްސަލާމްގެ އަޞްޙާބު ބޭކަލުން. އާދެ، މި ރިވާޔަތް ވަނީ އިބްނި އަބީ ޝައިބާ، އިބްނި ޖަރީރު، ބައިހަޤީ ޝުޢަބުލް އީމާނުގަ، އަދި ޙާކިމް ޞައްޙަ ކުރައްވައި، ޒަހަބީ އެއްބަސް ވަޑައިގަންނަވައި، އިބްނި ޤައްޔިމް ވެސް މި ރިވާޔަތް ޞައްޙަ ކުރައްވައި. އަދި ޢިކްރިމާއަށް ސުވާލު ކުރެވުނެ، لهو الحديث ގެ މާނަޔަކީ ކޮބާތޯއޭ؟ މި ޙަދީޘް އާޔަތުގަ هو الغناء، އެއީ ލަވަތަކޭ، ފާޙިޝް، އަދި އޭގަ މިއުޒިކް ސާމާނުތައް ހިމެނޭ މި ލަވަތަކޭ. އަދި މީ ބުޚާރީ ރިވާ ކުރައްވާފައި ތާރީޚުގަ. އަދި އިބްނި ޖަރީރު ވެސް ރިވާ ކުރައްވާފައި. އާދެ، އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވި، الدف حرام والمعازف حرام والكوبة حرام والمزمار حرام. ދުއްފަކީ ތާރައެއް. ތާރަ އެއްޗެއް މި ބޭނުން ކުރެވޭ، މައިގަނޑު އަސްލު ތާރަ ސައުންޑުތައް މިއަންނަ ދަގަނޑުން މިހުންނަ ތާރަ. އެއީ ހުއްދަ ސާމާނުގެ ތެރެއިން ހިމެނޭ އެއްޗެއް ނޫނޭ. އަދި މަޢާޒިފް، ޑްރަމް ސެޓުތަކާ ގިޓާ، އެވެސް ހުއްދަ ސާމާނުގެ ތެރެއިން ނޫނޭ ވަނީ. والكوبة، އަދި މަޝްހޫރު ބެރު، އެވެސް ހުއްދަ ސާމާނުގެ ތެރެއިން ނޫނޭ. والمزمار، އެކި ކަހަލަ ސަނގުތައް މިހެން، މިބުނީ މި އެކި އެކި އަޑުތައް މިހެން ދިގުކޮށް މިއިންނަ ލައްވާ އެތި. އެވެސް ހުއްދަ ސާމާނުގެ ތެރެއިން ނޫނޭ ވަނީ. ވާހިދީ ބަޔާންކުރެއްވި، ގިނަ ބޭފުޅުން ދެކިލައްވާ ގޮތުގަ ލަހުލް ޙަދީޘަކީ ލަވަތަކޭ، ފާޙިޝް، އޭގަ މިއުޒިކް ސާމާނެއް. އެހެންވީމާ މީގެ ތެރެއިން އަންނާނެ މި ޒަމާނުގެ ގިޓާތަކާ، ޑްރަމް ސެޓާ މި ހުރިހާ އެއްޗެއް މީގެ ތެރެއަށް އަންނާނެ. އެހެންވީމަ މީ މިތާނގަ މި ބަޔާންކުރެވޭ ބަޔާން. ޒަހަބީ ބަޔާންކުރެއްވި، والمعازف، މިއުޒިކްގެ ސާމާނުތަކަކީ، كل آلة الملاهي التي يعرف بها كالمزمار والطنبور والشبابيك والصنوج. އާދެ، މުސްނަދު އަޙްމަދުގަ އައިސްފަވޭ، އަދި އަބީ ދާވޫދުގަ ވެސް އައިސްފަވޭ، ސުނަނު އަބީ ދާވޫދު، އިބްނި ޢުމަރު މިޒުމާރުގެ އަޑު އިވިވަޑައިގެންފި ނަމަ، އެކަލޭގެފާނުގެ ދެ އިނގިލިފުޅު އެކަލޭގެފާނުގެ ދެ ކަންފަތްޕުޅަށް ލައްވާނެ، ލައްވޭ. ونهى عن الطريق، އަދި އެ މަގުން ދުރުވެވަޑައިގަންނަވާ. قال لي يا نافع هل تسمع شيئا؟ އޭ ނާފިޢު، މިހާރު އެއްވެސް އެއްޗެއްގެ އަޑު އެބަ އިވޭތޯ، މިއުޒިކްގެ އަޑެއްގެ ވެސް؟ قال لا، فرفع إصبعيه. ދެން އޭރުން އެހާރު އިބްނި ޢުމަރު ދެން ދެ އިނގިލިފުޅު ނަންގަވައި ކަންފަތްޕުޅު އަޑު ނޭވުމަށްޓަކައި. އެހެންވީމަ މީ، قال كنت مع النبي صلى الله عليه وسلم فصنع مثل هذا، فصنع مثل هذا. ތިމަން ވީމޭ ނަބިއްޔާ ޢަލައިހިއްޞަލާތު ވައްސަލާމްގެ އަރިހުގަ އެކަލޭގެފާނު މިފަދައިން ކަންތައް ކުރެއްވި. އަލްބާނީ ބަޔާން ކުރައްވައި ޞައްޙަ މި ރިވާޔަތް. އަދި ޙަދީޘްފުޅެއްގަ ވޭ އައިސްފަ، لا تبيعوا القينات ولا تشروهن ولا تعلموهن ولا خير في تجارة فيهن وثمنهن حرام. އާދެ، ތިޔަބައިމީހުން ލަވަކިޔާ އަންހެންކުދިން ވިއްކާ ނޫޅޭށޭ، އެމީހުން ނުގަންނާށޭ، އެމީހުންގެ ވިޔަފާރީގަ އެއްވެސް ހެވެއް ނެތޭ. މިސާލަކަށް އަޅުކުދިން އެމީހުން ވިއްކާ ހެދެންތަ؟ އެމީހުން އެ ވިއްކާ ލާރި އެ ހުއްދަ އެއްޗެއް ނޫނޭ. އެ ލަވަކިޔާ އަޅުކުދިން ވިއްކާ ހެދެންތަ؟ في مثل ذلك أنزلت على هذه الآية. والحديث حسنه الألباني، މީ ޙަސަން ދަރަޖާގެ ޙަދީޘްފުޅެކޭ މީ. އެހެންވީމަ، މި ބުނެވޭ ދެންމެ ބަޔާންކުރި އާޔަތް ބާވާލެއްވުނީވެސް މިފަދަ ޙާދިސާ ބެހޭގޮތުން. ومن الناس من يشتري، މި އާޔަތް، لهو الحديث. މަޝްހޫރު ޙަދީޘްފުޅު، ليكونن من أمتي أقوام. ތިމަންކަލޭގެފާނު މި އުއްމަތުގަ އަދި ފަހު ޒަމާނުގަ ބަޔަކު އަންނާނެ. يستحلون الحر، އެމީހުން، والحرير والخمر والمعازف، އެމީހުން ޒިނޭ ހުއްދަ ކުރާނެ، ފަށުވި ފޭރާން ފިރިހެނުންނަށް ހުއްދަ ކުރާނެ. އަދި ރާވެސް އެއީ ހުއްދަ ރަނގަޅު އެއްޗެއްކަމުގަ ބުނާނެ. އަދި މިއުޒިކްގެ ސާމާނުވެސް ބުނާނެ އެއީ ހުއްދަ އެއްޗެކޭ. މި ޙަދީޘްފުޅުން މި އެނގެނީ މީ ބުޚާރީގަ ރިވާކުރެފަ ރިވާޔަތެއް. ބުޚާރީއަކީ ޝައްކެއްނެތް ޞައްޙަ ޙަދީޘް. އެހެނަސް ބުޚާރީގެ މި ރިވާޔަތް ގެނެއްސާ ވަނީ މުޢައްލަޤު ކޮށްނެ. އެހެނަސް ޙަދީޘް ޢިލްމުގެ އަހުލުވެރިން ޞައްޙަ ކުރައްވައި. އިބްނި ޙަޖަރު ފަތުޙުލް ބާރީގަ ވިދާޅުވެފަވޭ، والحديث صحيح. ޞައްޙަ ޙަދީޘެކޭ، ޝަރުޠު ބުޚާރީގެ ޝަރުޠާ އެއްގޮތަށް. އެ މުޢައްލަޤު އެ ދޫ މިހެން ހުންނަ ޙަދީޘްފުޅުގައި ސީދާ އަޅުގަނޑު ހިތުން ޗޭނު ބަޔާން ނުކުރައްވައި. އެހެންވީމާ، މިފަދަ ޙަދީޘް ވެއްޖެ ބަލަންޖެހޭނެ ޗޭނު ބޮޅުތައް. އެހެންވީމާ، އެހެންނަމަވެސް މީ ރަނގަޅު ޙަދީޘެއްކަމަށް، ޞައްޙަ ރަނގަޅު ޙަދީޘްފުޅެއްކަމަށް މި ބަޔާންކުރަނީ. ބުޚާރީ މިގޮތަށް ކަންތައް ކުރައްވަނީ ޙަދީޘް އެހެން ތަނެއްގަ ބަޔާން ކުރައްވާތީ، ބައެއްފަހަރު ރިޕީޓް ކުރައްވާތީ ސަނަދު ޒިކުރު ނުކުރައްވަނީ. ހަމަ އެގޮތަށް އެހެން ބައެއް ސަބަބުތައްވެސް ކާ ހުރެ މިގޮތަށް ކަންތައް ކުރައްވަނީ. އެހެން މި އާޔަތުގަ މި ޙަދީޘްފުޅުގަ މިވަނީ ޒިނޭ ކުރުމާ، ފަށުވި ފޭރާމާ، ރަލާ މީ ހުއްދަ ނޫން އެއްޗެހި ދޯ މީ. އެއާ އެއްކޮށް މީނަ މިއުޒިކްގެ ސާމާނު. އެހެންވީމަ މީއްޗިސް ހުއްދަ ކުރާ އެހެން އެބަ އިނގޭ މީއްޗިސްއަކީ ރަނގަޅު އެއްޗިސްތަކެއް ނޫންކަން. އާދެ، އެހެން ޙަދީޘްފުޅެއްގަ ވޭ، إن الله عز وجل حرم علي الخمر والميسر والكوبة. ތިމަން ﷲ ޢައްޒަ ވަޖައްލަ ޙަރާމް ކުރެއްވި ތަކެތީގެ ތެރެއިން ރަލާ، ޖުވާކުޅުމާ، والكوبة، ބެރު ހިމެނޭ. وكل مسكر حرام. ކޮންމެ މަސްތުވާ އެއްޗިއްސަކީ ރަލޭ، ޙަރާމް އެއްޗެކޭ. މީ އަބޫ ދާއޫދު، އަޙްމަދު، ބައިހަޤީ ރިވާކުރައްވާފައި، ސަނަދު ރަނގަޅޭ. ޞައްޙަ ސަނަދަކުން އައިސްފަވޭ. ބައިހަޤީ ރިވާކުރެއްވި. އިބްނި ޢުމަރު ޖާރިޔާގެ ކައިރިން ވަޑައިގަތް. އެ ޖާރިޔާ ދެ ލަވަތައް ކިޔަމުން. لو ترك الشيطان أحدا ترك هذه. ޝައިޠޯނާ ދޫ ކުރާނެ ނަމަ މީނާ ތިމަން ދޫ ކުރާނެ. އާދެ، އެހެން ޙަދީޘްފުޅެއްގަ ވޭ، ليكونن من أمتي أقوام يستحلون الحر والحرير والخمر والمعازف، ولينزلن أقوام إلى جنب علم يروح عليهم بسراحة لهم يأتين لحاجة فيقولون ارجع إلينا غدا فيؤتيهم الله ويضيع العلم ويمسخ آخرون قردة وخنازير إلى يوم القيامة. މިވެސް ބުޚާރީގަ ރިވާކުރެއްވި ރިވާޔަތެއް. މީ ޞައްޙަ ރިވާޔަތެއް ކަމަށް ބުޚާރީ، އިބްނި ޞަލާޙު، އިބްނި ޤައްޔިމް، އިބްނި ކަސީރު، އިބްނި ތައިމިއްޔާ، އިބްނި ޙަޖަރު، ސަޚާވީ، ސުންނާނީ، އިސްމާޢީލް އިބްނި ވަޒީރު ބަޔާން ކުރި. މި ޙަދީޘްފުޅު މާނައަކީ ހަމަ ކުރީ ޙަދީޘްފުޅުގެ މާނަ. ބަޔަކު އަންނާނެ މި ޙަރާމްވެފަ ހުރި އެއްޗެއް ހުއްދަ ކުރާނެ. އޭގެ ތެރޭ ޒިނޭ ކުރުމާ، ރަލާ، ހަމަ އެގޮތަށް މީނި މިއުޒިކްގެ ސާމާނު. ولينزلن أقوام إلى جنب علم يروح عليهم بسراحة لهم يأتون لحاجة فيقولون ارجع إلينا غدا فيأتيهم الله ويضيع العلم ويمسخ آخر قردة والخنازير إلى يوم القيامة. އަދި އަނެއް ޙަދީޘްފުޅުގަ ވޭ، صوتان ملعونان في الدنيا والآخرة. މަލްޢޫނު ދެ އަޑުވޭ. އެބައި ލަޢުނަތް ލެއްވިގެންވާ ދެ އަޑުވޭ ދުނިޔެ އާޚިރަތުގަ. مزمار عند نعمة. ނިޢުމަތުގެ ޙާލުގަ މިއުޒިކު ޖެހުން. ورنة عند المصيبة. އެ މީސް ޙަދީޘްފުޅެއް. އެހެންވީމަ މީ އަޅުމެންނަށް ފެންނަ ކަންކަން ބައެއްފަހަރު ނިޢުމަތެއް ލިބުނީމަ މިފަދަ އަޑުތައް އެބަ އިއްވޭ ބައެއްފަހަރު. إنه لم أنه عن البكاء ولكن نهيت عن صوتين أحمقين فاجرين، صوت عند نعمة لهو ولعب ومزامير الشيطان، وصوت عند المصيبة ولطم وجوه وشق جيوب ورنة الشيطان. އެމަ ލަޢުނަތް ލެއްވިގެންވާ ދެ އަޑު މީ. ފުރަތަމަ އަޑަކީ ނިޢުމަތުގެ ޙާލުގަ މިއުޒިކްގެ ސާމާނުތައް އެ އަޑުތައް އިއްވުމެއް. ދެވަނަ މީނަ މުޞީބާތުގެ ޙާލަތުގަ މިސާލަކަށް މި އަންނަ ހިތާމަތަކުން މިސާލަކަށް ތަންތާ ހިފާގެން މި ގަދަ އަޑުން ރުއި ހެދުމެއް. އެމަ މި ޙަދީޘްފުޅުން އަޅުގަނޑުމެންނަށް މި އެނގުނީ މިޒުމާރު ނުވަތަ މިއުޒިކްގެ ސާމާނާ ބެހޭގޮތުން. އެމަ ދެ އަޑަކީ ކޮބާ؟ ފުރަތަމަ އަޑަކީ މި އަނެއް އުފާވެރި ވަގުތުގަ ނިޢުމަތުގެ ވަގުތުގަ މިއުޒިކް ސާމާނު އެފަދަ ކަންކަން ބޭނުންކުރުން. ދެވަނަ އަޑަކީ، ހިތާމަވެރި ހާލަތުގައި ގަޟާ ގަދަރަށް ނުރުހި، އޭނަގެ ޖީބު އިރާލާ، ކޮލުގަ ތަޅާ އެ އަޑު އަޑެއް. އަދި އިބްނި ތައިމިއްޔަތަ ރަޙިމަހުﷲ ބަޔާންކުރެއްވި، هذا الحديث من أجود ما يحتج به على تحريم الغناء. މި ޙަދީޘަކީ އެންމެ ރަނގަޅު އެއް ޙަދީޘް، މި ލަވަތައް، މި ފާޙިޝް ލަވަތަކާ މިފަދަ ކަންކަން ހުއްދަ ނުވާ. كما في اللفظ المشهور، އެހެން މަޝްހޫރު ލަފްޒެއްގަ އައިސްފަވޭ. صوت عند نعمة لهو ولعب ومزامير الشيطان، فنهى عن الصوت الذي يفعل عند النعمة كما نهى عن الصوت الذي يفعل عند المصيبة. އުފާވެރި ވަގުތުގަ އެންނަ މިއުޒިކްގެ ސާމާނުތައް ބޭނުންކުރުން. އާދެ، އެހެން ޙަދީޘްފުޅެއްގަ ވޭ، إن الله حرم علي الخمر والميسر والكوبة. ﷲ ތިމަން ކަލޭގެފާނު މައްޗަށް ޙަރާމް ކުރެއްވި ރަލާ، ޖުވާޔާ، އަދި ބެރު، وكل مسكر حرام. އަދި ކޮންމެ މަސްތުވާ އެއްޗެއް އެއީ ރަނގަޅު އެއްޗެއް ނޫން، ޙަރާމް އެއްޗެއްސޭ. އަބޫ ދާވޫދު، ބައިހަޤީ، އަޙްމަދު މުސްނަދުގަ މިތާނގަ ވާ ކޫބަތުގެ މާނައަކީ ބެރޭ. އަޙްމަދު ބަޔާންކުރޭ، ތިމަން ބެރަށް ނަފްރަތްތެރި ކުރަމޭ ސަބަބަކީ އެއީ ނަބީ ޞައްލަﷲ ނަހީ ކުރައްވާ ކަމަކަށް ވާތީ. ޚައްލާލް އަމްރު ބިލް މަޢުރޫފްގަ ރިވާ ކުރައްވާފަ. އާދެ، އެހެން ޙަދީޘްފުޅެއްގަ ވޭ، إن الله حرم الخمر والميسر والكوبة والغبيرات وكل مسكر حرام. އަނެއް ޙަދީޘްފުޅުގަ ވޭ، ތިރުމިޒީ އަބި ދުންޔާ ރިވާކުރައްވާފައި ޒައްމުލް މަލާހީ، އަދި އެހެން ޝަވާހިދު، އެހެން ރިވާޔަތްތައް އެއްކޮށްލުމުން ޞައްޙަ ދަރަޖަ ދޭ. يكون من أمتي قذف ومسخ وخسف. މި އުއްމަތުގަ ވާނެ ޤަޛްފުން، ބިންހެލުންތައް އަންނާނެ، ومسخ وخسف. އަދި ސޫރަ ބަދަލުކުރެއްވުމާ، ސޫރަ ބަދަލުކުރެއްވުން އަންނަ، އަދި ވާރޭ ވެހުން، ހިލަ ވާރޭ، ހިލައިގެ ވާރޭ ވެހުން ވެހޭނެ. ބަޔާންކުރެވޭ ކޮންއިރަކުތޯއޭ ﷲގެ ރަސޫލާ؟ إذا ظهرت المعازف، މިއުޒިކްގެ ސާމާނު ފާޅުވެއްޖިއްޔާ. وكثرت الغناء وشربت الخمور، ލަވަކިޔާ އަންހެން ކުދިން ގިނަވެއްޖިއްޔާ. އަދި ރާބުއިން ފާޅުވެއްޖިއްޔާ. މި ޙާލަތްތަކުގަ މި ތިންކަން އައިސްދާނެ. ފުރަތަމައީ މީހުންގެ ސޫރަ ބަދަލުކުރެވުން. ދެން އޭގެ މުރާދެއް ގޮތުން ﷲ އަޢުލަމް ބަޔާންކުރޭ މީހުން، އެމީހުން މަރު ވާކެ ދެން ބޭރުފުށަށް ބަލައި ސޫރަ ބަދަލުކުރުން. އަލިފާނުގެ ނުވަތަ ވާރޭ، ހިލައިގެ ވާރޭ ވެހުން. ދެން މި އަންނަނީ ބިންހެލުންތައް ގިނަވުން. އާދެ، އައުޒާޢީ ބަޔާންކުރައްވާފައި، ޢުމަރު ބުނު ޢަބްދުލް ޢަޒީޒް އެއީ ވަރަށް ބޮޑު ޚަލީފާއެއް އެއީ ދޯ މި އުއްމަތުން. ލިޔެއްވިއޭ ޢަމްރު ބުނު ވަލީދަށް. وإظهار المعازف، މިއުޒިކް ސާމާނު ފާޅުކުރުމަށް، والمزامير بدعة في الإسلام. ދުންމާރިތަކާ އެއްޗެހި ފާޅުކުރުން މީ އިސްލާމްދީނުގެ ބިދުޢައެކޭ، އާ ކަމެކޭ މި އުފައްދަވަނީ. ولقد هممت أن أبعث إليك من يخر جمتك جمص السوء، أقص شعر ناصيتك من فوق جبينك تعزيرا لك على انتهاك حرمة الغناء. ތިމަންކަލޭގެފާނު ހިއްތެވީމޭ، އެމީހުންގެ މިކަންކަން ކުރާ މީހުންގެ ބުމަ އުފުރާލުމަށް ނުވަތަ ބޭލުމަށް. އެއީ އެކަންކަން އެމީހުން ހުއްދަ ކުރާތީ. ނަސާއީ ބަޔާންކުރެއްވި. އަބީ ނުޢައިމް ވެސް ބަޔާންކުރެއްވި. ރަނގަޅު ސަނަދެކޭ. ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒް އެކަލޭގެފާނުގެ ދަރިންގެ އެދުރުމީހެއް ފޮނުއްވި. يأمر أن يربيهم على بغض المعازف، އޭގެ ތެރެއިން މި އަންނަނީ މިއުޒިކް ސާމާނު ނަފްރަތްތެރި ކުރުމަށް އެ ދަރިންނަށް ހާނުވާ ދޭށޭ. ليكون أول ما يعتقدون من أدبك. ފުރަތަމަ އެ މުދައްރިސޭ މި އަދަބުތައް ތިމަންގެ ދަރިފުޅަށް ދަސްކޮށްދޭށޭ. بغض الملاهي، މިއުޒިކް ސާމާނު ނަފްރަތްތެރި ކުރު، ރުޅިއެރުވުމެއް، ނުވަތަ ނަފްރަތްތެރި ކުރުމެއް. وعاقبتها سخط الرحمن، ސަބަބަކީ އެއީ ޝައިޠާނާގެ ފެށުމެއް ރަޙްމާންވަންތަ ﷲ ކޯފާވޮޑިގެންވާނެ ޢަމަލެކޭ. فإنه بلغني عن الثقات من أهل العلم. ތިމަންކަލޭގެފާނު ވަނީ ފޯރާފައި އިތުބާރު ހިފޭ ދަންނަ ޢިލްމުވެރިން އަރިހުން أن حضور المعازف واستماع الأغاني واللهج بها ينبت النفاق في القلب. އެފަދަ މިއުޒިކްގެ ސާމާނުގެ ޝޯތަކަށް ނުވަތަ ޙަފްލާތަކަށް ޙާޟިރުވުމަކީ ނިފާޤުކަން ހިތުގަ އުފެދޭނެ ކަމެކޭ. އެއީ ފެނުން ގަސްފަޅާ ފަދައިން. އިބްނި އަބި ދުންޔާ ރިވާކުރައްވާފަ. ދެން ބައެއް ބޭފުޅުން ވަނީ އިއްތިފާޤު ބަޔާންކުރައްވާފައޭ މީ ރަނގަޅު ކަމެއް ނޫން ކަމަށް. އެގޮތުން އާޖޫރީއާ، ޤާޟީ އަބު ޠައްޔިބު ޠަބަރީއާ، އަބުލް ޢައްބާސުލް ޤުރުޠުބީއާ، ޒަކަރިއްޔާ ބުނު ޔަޙްޔާ ސާޖީއާ، އަބޫ ޢަމްރު ބުނު ޞަލާޙް ބަޔާންކުރެއްވި. من نسب إباحته إلى أحد من أهل العلم يجوز الاقتداء به في الدين فقد أخطأ. މިއުޒިކް ސާމާނު ހުއްދަކުރާ މީހަކަށް ނިސްބަތްވުން، އެއީ އޭނަ ތަބާވުން ދީނީ ކަންކަމުގަ. އެއީ ގޯހެކޭ. ދެން އަޅުގަނޑުމެން ބަލާލަމާ، ހަތަރު މަޒްހަބްގެ ބޭފުޅުން ދެކިލައްވަނީ ކިހިނެއްތޯ؟ ޙަނަފީ މަޒްހަބް، ޝާފިޢީ، މާލިކީ، ޙަންބަލީ. މި ހުރިހާ މަޒްހަބްތަކުގަވެސް މިތަކެއްޗަކީ ރަނގަޅު އެއްޗެއް ނޫނޭ، ޙަރާމް އެއްޗެއްސޭ. އެފަދައިން އިބްނި ތައިމިއްޔާ ބަޔާންކުރައްވާފަ. ހަތަރު، الأئمة الأربعة أن آلات اللهو كلها حرام. ހުއްދައެއް ނޫނޭ. ދެން މީގެ ގެއްލުމަކީ ކޮބާތޯ؟ މީގެ މިއުޒިކް ސާމާނު އަޑުއެހުން ކޮން ތިބޭފުޅާ ތި ވިދާޅުވަނީ ކޮބާއި ގެއްލުމަކީ؟ އަޅުގަނޑުމެންނަކަށް އެހެން ފާހަގަ ނުކުރެވޭ. ފުރަތަމަ އެއްކަމަކީ ޝައިޠާނު އޭނަ ދޮރުތަކެއް ހުޅުވާލާނެ. އޭނަގެ ހަށިގަނޑަށް، އޭނަގެ ހިތާ، އޭނަގެ މާނަވިއްޔާތަށް. އޭގެ ސަބަބުން އޭނާގެ މައްޗަށް ބާރު ހިންގޭނެ، ޤުރުއާނާ ދުރުކުރުމަށްޓަކައި، އަދި ﷲ އަށް އަޅުކަން ކުރުމަށް މިފަދަ ކަންކަމުން ދުރުހެލުމަށްޓަކައި. އޭގެ ސަބަބުން އޭނާގެ ހަށިގަނޑަށް ނިފާޤުކަމާ، ފާސިޤުކަމާ ރަނގަޅު ނޫންކަން އާލާވުމަށް މަގުފަހިވޭ. ހަމަ އެގޮތުން އަޅުމެން އެނގޭނެ ދެންމެ ކުރިން ބަޔާންކުރި އާޔަތް، ومن الناس من يشتري لهو الحديث. އެ ލަހުވުލް ޙަދީޘް ގަނެ ވިއްކާ ބަޔަކު ވޭ. އޭގެ މިއުޒިކް ސާމާނުތަކާ ލަވަތަކެއް މި ބަޔާންކުރަނީ. ފަހު ބައިގަ އޮތީ أولئك لهم عذاب مهين. ގަދަފަދަ ޢަޒާބު ހުއްޓޭ. އެހެންވީމަ މި އާޔަތުން ވެސް އެބަ އެނގޭ ގަދަފަދަ ޢަޒާބު ލިބިގެން ދާނެ ސަބަބެއް ކަމަށް. ހަމަ އެގޮތަށް ހިތުގަ ނިފާޤުކަން ފާޅުވެގެން ދޭ. ޝައިޠާނާ އޭނާގެ މައްޗަށް ވެރިވެގަނޭ. ހަމަ އެގޮތަށް އެއީ އުޤޫބާތް އޮތް ކަމެކޭ. އެއީ މީހާ ބަދަލު ކުރުމާ، މީހާ ސޫރަ ބަދަލުވެގެން ހިނގާދާނެ ކަމާ، މީހާ ބިންގަނޑު ގަނބައިގެންފާނެ ކަމާ، މިފަދަ ކަންކަން ދިމާވުމުން އޮތް ވަސީލަތަކަށް ވެގެން ހިނގާދާނެ. އެހެންވީމަ މީ ބައެއް ގެއްލުންތައް އެއީ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ބައެއް ބޭފުޅުންގެ ބަސްފުޅުތަކަށް ނަޒަރު ހިންގާލާއިރު، އިބްނި މަސްޢޫދު ބަޔާންކުރައްވާފައި، الغناء ينبت النفاق في القلب. އަބީ ދާވޫދުގެ އައިސްފަވޭ، ގިނައިން މި ލަވަތައް އަޑުއެހުމަކީ އޭގެ ސަބަބުން އޭނާގެ ހިތުގަ ނިފާޤުކަން ފާޅުވެގެން ދާނެ ކަމެކޭ. އިބްނި ޤައްޔިމް ބަޔާންކުރައްވާފަވޭ، އިޣާސަތުލް ލަހްފާން ފޮތުގަ، إن القرآن والغناء، ކީރިތި ޤުރުއާނާ މި ފާޙިޝް މިފަދަ ލަވަތައް، لا يجتمعان في القلب أبدا، އެއް ހިތެއްގަ ޖަމައެއް ނުވާނެ. لما بينهما من التضاد، ކީއްވެ؟ އޭގެ އިދިކޮޅުކަމުގެ ސަބަބުން، ދޭތީގެ ދެކޮޅުވެރިކަމުގެ ސަބަބުންނޭ. އިބްނި ތައިމިއްޔާ ބަޔާންކުރައްވާފަވޭ، كان السلف يسمون الرجل المغني، ލަވަކިޔާ މީހުންނަށް ކުރީގެ ސަލަފްވެރި ބޭކަލުން ބަޔާންކުރައްވަނީ مخنثا، އަންހެނުންނާ ވައްތަރު މީހެއްގެ ގޮތުގައި. ވަރަށް ފަހުގެ ދަންނަ ބޭކަލެއް ކަމުގައިވާ އަލްބާނީ ބަޔާން ކުރެއްވި ސިލްސިލަތު ޞަޙީޙުގަ، اتفقت المذاهب الأربع، ހަތަރު މަޒްހަބުވެސް ދެކިލައްވާ ގޮތަކީ، تحريم آلات الطرب كلها، މިއުޒިކްގަ ބޭނުންކުރާ ހުރިހާ އެއްޗިއްސަކީ ރަނގަޅު އެއްޗިއްސެއް ނޫނޭ. އަލްއިމާމް އިބްނި ޖައުޒީ ބަޔާންކުރޭ ތަލްބީސް އިބިލީސްގަ، سماع الأغاني، ގިނަ ލަވަތައް އަޑުއެހުމަކީ، هو أعظم سبب يدفع الإنسان لفعل الزنا. އެންމެ މައިގަނޑު ސަބަބެއް ޒިނޭއަށް އޭނަ ވާސިލް ކޮށްދޭ. ޒިނޭ ކުރުމަށް އޭނަ ވާސިލް ކުރާ އެންމެ ބޮޑު ސަބަބަކީ ގިނައިން ފާޙިޝް މި ލަވަތައް އަޑުއެހުމޭ. އިބްނު ޢުސައިމީން ބަޔާންކުރެއްވި، سماع الأغاني يسري في القلب فيفسده، ويسري في الإيمان فيفسده، كما يسري السم في الأبدان. ގިނަ ލަވަތައް މި އަޑުއެހުމަކީ ހިތް ފަސާދަވާނެ ސަބަބެކޭ. ހަމައެގޮތަށް އެއާއެކު އޭނަގެ ހިތާ އެއްކޮށް އީމާންކަން ފަސާދަވެ، އެއީ ހަށިގަނޑަށް ޒަހަރު ލާ ފަދައިންނޭ. އިބްނި ބާޒް ބަޔާންކުރެއްވި، ކުރީގެ ސައުދީ އަރަބިއާގެ މުފްތީ، فحش الغناء والملاهي في المجتمع، މުޖްތަމަޢުގަ ފާޙިޝް ލަވަތަކާ މިއުޒިކްގެ ސާމާނު ފާޅުވުން، من أعظم الأسباب لزوال النعم، އެންމެ ބޮޑު ސަބަބެއް އެއީ އިންސާނުންނަށް ނިޢުމަތްތަކުން މަޙްރޫމްވާ، وحلول النقم، އެންމެ ބޮޑެތި މުޞީބާތްތައް ދިމާވާ، وخراب الدولة، ދައުލަތް ފަސާދަވާ، وزوال الملك، ވެރިކަން ގެއްލިގެންދާ، وكثرة الفوضى، ހަމަނުޖެހުންތައް އުފެދިގެންދާ، وتباطل الأمور. އިބްނު ޤައްޔިމް އިޣާސަތުލް ލަހްފާން މި ފޮތުގަ ބަޔާންކުރީ، الغناء يفسد القلب، މި ފާޙިޝް ލަވަތައް، يفسد القلب، ހިތް ފަސާދަ ކުރޭ، وإذا فسد القلب، ހިތް ފަސާދަ ވެއްޖެނަމަ، هاج فيه النفاق، ހިތަށް ނިފާޤުގެ ބަލިމަޑުކަން ޖެހޭނެ. އަދި ހަމައެގޮތަށް މި ބޭފުޅާ އިބްނި ތައިމިއްޔާގެ މި ދަރިވަރު އިމާމް އިބްނި ޤައްޔިމް ބަޔާންކުރެއްވި މަދާރިޖުއް ސާލިކީން މި ފޮތުގަ، ما أظهرت المعازف وآلات اللهو، އެތަނެއްގަ މިއުޒިކްގެ ސާމާނު ޢާއްމުވެއްޖެނަމަ، في قوم وفشت واشتغلوا به، އެކަމުގަ މީހުން ޢާއްމުވެއްޖެނަމަ، إلا سلط الله عليهم العدو، ޢަދާވާތްތެރިން އެތަނުގެ މައްޗަށް ވެރިކުރައްވޭ. وبلوا بالقحط، އަދި ވާރޭ ވެހުން މަދުކުރައްވޭ. والجدب وولاة السوء، އަދި ނުބައި ވެރިން އެތަނަށް އައްޔަން ކުރައްވޭ. ހަމަ އެގޮތަށް އިބްނި ތައިމިއްޔާގެ މި ދަރިވަރު އިމާމް އިބްނި ޤައްޔިމް ބަޔާންކުރި އިޣާސަތުލް ލަހްފާނުގަ، إدمان الغناء، ގިނަ ލަވަ އަޑުއަހަންޏާ، يثقل القرآن، ޤުރުއާން އަޑުއެހުން އުނދަގޫ ކަމަކަށޭ ވާނެ ހިތަށް ދެން. ويكره، ޤުރުއާން އަޑުއެހުމަށް ފޫހިވާނެ އޭނަ. ހަމަ އެގޮތަށް ބައެއް ދަންނަ ބޭކަލުން ބަޔާން ކުރައްވާފައި، ސަލަފްވެރި ދަންނަ ބޭކަލުން، صوت القرآن، ޤުރުއާން އަޑުއެހުމަކީ يسكن النفوس، ހިތަށް ހިތްހަމަޖެހުން ލިބޭނެ ސަބަބެކޭ، ويطمئنها ويقرها، وصوت الغناء، އެހެންނަމަވެސް ގިނަ ލަވަތައް އަޑުއެހީމާ، يستفزها ويزعجها، ހިތަށް އުނދަގޫކަމެއް އަންނާނެ. އެހެންވީމަ ހަމަ އެގޮތަށް އިބްނި ތައިމިއްޔާ ބަޔާންކުރޭ، سماع الأغاني، ގިނަ ލަވަތައް އަޑުއަހާނަމަ، يقوي السحر، ސިހުރުވެރިކަން އޭނަ ޖެހޭނަމަ، އެކަން ވަރުގަދަވެގެން ދޭ. والمس، ޝައިޠާނާ ބީހުން ވަރުގަދަވެގެން ދާނެ. އަދި އަޅުގަނޑު ހިތުން މިއަދު މި ހިސާބު ކުރުކޮށްލާނީ. هذا والله أعلم. صلى نبينا محمد وعلى آله وصحبه. އަދި އަޅުގަނޑުމެން އެނގުނީ މި ގިނަ މިއުޒިކްގެ ސާމާނުތައް އެހެންމާ ކައިވެނީގެ ޙަފްލާތަކުގަ ބޭނުން ނުކުރެވޭނެކަން. އެހެން ނަމަވެސް، ހަމައެކަނި އެއްފަޅީގެ ހަންއެޅި ތާރަ އެވެސް ބޭނުންކުރާނެ އަންހެނުން.